އާދެ، ކުރިއަށް މިއޮތީ ވަރަށް މުހިއްމު ދުވަސްކޮޅެއް އަންނަ އަހަރުގެ ކުރީކޮޅަށް. އަދި މާގިނަ ދުވަހެއް ދެން މިހާރަކު ނެތް. ވަރަށް މުހިއްމު އިންތިޚާބުތަކެއް އާދެ ކުރިއަށް އެބައޮތް. އެގޮތުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް އިންތިޚާބު ކުރުން ވެސް އަންނަ އަހަރު ކުރީކޮޅު އޮންނާނެ. އަދި ހަމައެއާއެކީގަ ކައުންސިލްތައް އިންތިޚާބު ކުރުން ވެސް އޮންނާނެ. އެހެންވީމަ ވަރަށް ބޮޑު ދެ އިންތިޚާބު މީ. ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އަދި މި އިންތިޚާބުތަކުގަ ވާދަކުރާނެ. ހަމަ އެއާއެކީގަ އެ ކަމަށް ތައްޔާރުވުމަކީ ވެސް ހަމަ އެހާމެ ބުރަ އުނދަގޫ މަސައްކަތަކަށް ވެގެން ދާކަން ހަމަ ފާހަގަކޮށްލަން. އެ ޒިންމާ ހަވާލުވެފަ މި އޮންނަނީ އިލެކްޝަން ކޮމިޝަންގެ ބޮލުގަ. އަދި އިލެކްޝަން ކޮމިޝަންގެ ޒިންމާއެއް ވީހާވެސް ރަނގަޅަށް އިންތިޚާބުތައް ކުރިއަށް ގެންދިޔުމަކީ. އެހެންވީމަ އެކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން މިއުޅެނީ. އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިލެކްޝަން ކޮމިޝަންގެ އެސިސްޓެންޓް ޑައިރެކްޓަރ ވިޝާހް ސައީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ވިޝާހް. އަޅުގަނޑު މި ފާހަގަކޮށްލި ގޮތަށް ދެން އަންނަ އަހަރުގެ ކުރީކޮޅުގަ ވަރަށް ބޮޑު ދެ އިންތިޚާބަކާ މި ކުރިމަތިލާން ޖެހެނީ. އެންމެ ގިނަ އަދަދެއްގެ ބޭފުޅުން ކުރިމަތިލާ އިންތިޚާބަށް ކަންނޭނގެ ވެގެން ދާނީ ވެސް. އެހެންނޫންތޯ މި އިންތިޚާބުތައް؟ އެހެންވީމަ ތިބޭފުޅުންގެ ޒިންމާވެސް ވަރަށް ބޮޑުވާނެ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ ހަގީގަތުގަ މި އިންތިޚާބަށް ތިބޭފުޅުން. އެހެންތޯ؟ ކޮބާތޯ މިހާރު ވަމުންދާ ތައްޔާރީ؟ ތި ފާހަގަކޮށްލެއްވި ގޮތަށް ހަމަ މި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބު މީ އަނެއް އިދާރީ ގޮތުން އަޅުމެންނަށް ހަމަ އަނެއް އެންމެ ބުރަ އިންތިޚާބު. އެއީ ގާތްގަނޑަކަށް މި ދިޔަ މި 2021 ވަނަ އަހަރުގަ ބޭއްވުނު އިންތިޚާބުގެ މި ސްޓެޓްސްއަށް ބަލާލާއިރު ވެސް ގާތްގަނޑަކަށް 4000އެއްހާ ކެންޑިޑޭޓުން ވާދަކުރެއްވި ދެ އިންތިޚާބުގަ. ގާތްގަނޑަކަށް 2000އެއްހާ ފަރާތްތައް އަޅުމެން އިންތިޚާބު ކުރަން ޖެހޭ އަނެއް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބުގަ. ދެން މިހާރު ހަމަ އަނެއް އަންނަ އަހަރުގެ ކުރީކޮޅުގަ އިންތިޚާބު ބޭއްވުމަށްޓަކާ މި ވާންޖެހޭ ތައްޔާރީތައް އަޅުމެން ފަށައިގެން ކުރިއަށް މިދަނީ. ދެން އެގޮތުން މި އެންމެ ފުރަތަމަ ކަމަކަށް މި އަންނަނީ އިންތިޚާބުގެ މަސައްކަތަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުން. ގާތްގަނޑަކަށް 260އެއްހާ މުވައްޒަފުން ހޯދުމަށް މިހާރު އަޅުމެން މިވަނީ އިއުލާން ކޮށްފަ. ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން، އެހެންނޫންތޯ؟ ދެން މިކަމަށް ހާއްސަ ޓާސްކް ފޯހެއް އެބަ އެކުލަވާލާ، އެހެންނޫންތޯ؟ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ މިހާރު އަނެއް އިންތިޚާބާ ގުޅިގެން މި އިދާރީ ގޮތުން މި ވަރަށް ބައިވަރު ގިނަ ކަންތައްތަކެއް މި ގާނޫނުތަކުގެ އިންތިޚާބުތަކާ ބެހޭ އާންމު ގާނޫނާ، ގާނޫނު އަސާސީއާ އަދި އިންތިޚާބުތަކާ ބެހޭ މި ހާއްސަ ގާނޫނުތަކުން ކަނޑައެޅޭ ވަކި މުއްދަތުތަކެއްގެ ކުރުމަށް މި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް މި އަންނަނީ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި އިންތިޚާބެއް މީ ނޭޝަން ވައިޑް ހިންގޭ ހަމަ އެންމެ ބޮޑު އެއް އޮޕަރޭޝަން ވާނެ ކަންނޭނގެ މުޅި ރާއްޖޭގަ ވެސް. އެހެންވީމަ މި އެންމެ ފުރިހަމަ ގޮތެއްގަ މި ވޯޓްލުމުގެ ހައްގު މި ފަސޭހަ އިންތިޒާމްތަކެއްގެ ތެރެއިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުމެން ހަމަ އަނެއް މި މަސައްކަތަށް ބޭނުންވާ މުވައްޒަފުންތައް މި ހޯދަނީ. ދެން މި މުވައްޒަފުން ހޯދާއިރުގަވެސް ވަރަށް ގިނަ ކަންތައްތަކަށް ބަލަން ޖެހޭނެ، ވިސްނަން ވެސް ޖެހޭނެ. ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ތި ފާހަގަކުރީ 200އެއްހާ މުވައްޒަފުންގެ ވާހަކަ، އެހެންނޫންތޯ؟ އެހެންވީމަ ކޮންކޮން ކަންތައްތަކެއްތޯ ތިބޭފުޅުން ބައްލަވަނީ؟ މިހާރު މި އެންމެ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެންގެ މި ވަޒީފާތަކަށް އެޕްލައި ކުރުމާ، އިންޓަވިއުގަ ބައިވެރިވުމާ، ދެން އަނެއް ޕްރެކްޓިކަލް ޓެސްޓް ހަދަން ޖެހޭ ފަރާތްތަކަށް އެ ޕްރެކްޓިކަލް ޓެސްޓް ހެދުމުގެ އަނެއް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސަދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އެގޮތުން ހަމަ އަނެއް މި ހަފްތާގެ މި މާދަމާޔާ، މާދަމާ މި ހޮނިހިރު ދުވަހަށް އަޅުމެން ވޯކިން އިންޓަވިއުތަކެއް ކުރިއަށް މިގެންދަނީ މި މާލެއާ ހުޅުމާލޭގަ. ދެން މާލޭގަ އަޅުމެން މިގެންދަނީ ކަލާފާނު ސްކޫލްގަ މާދަމާ ހަވީރު 4 ގަޑި 30 މިނެޓުން ފެށިގެން ރޭގަނޑު 10 ގަޑި 30 މިނެޓަށް. ދެން އަނެއް ހޮނިހިރު ދުވަހުގަ ހުޅުމާލެ ފޭސް 2ގަ ކާމިލް ދީދީ ޕްރައިމަރީ ސްކޫލްގަ ހަމަ ހަވީރު 4 ގަޑި 30 މިނެޓުން މި ރޭގަނޑު 10 ގަޑި 30 މިނެޓަށް މި ގެންދަނީ. ދެން ހަމަ އަނެއް ތައުލީމީ ސެޓްފިކެޓްތަކާ މި އައިޑީ ކާޑާ އަދި އަނެއް ސީވީ ހިފައިގެން ހަމަ ވަޑައިގެންނެވީމަ ޝަރުތު ހަމަވާ ފަރާތްތަކާ އަޅުމެން ވަގުތުން އިންޓަވިއުކޮށް މި ޓެސްޓު ހަދަން ޖެހޭ ފަރާތްތައް ޓެސްޓް ހަދާ ހަމަ މި މަސައްކަތް ކުރިއަށް ދާނީ އެގޮތަށް. ދެން މި ވަރަށް ގިނަ ބޭފުޅުން ހިތުގަ އުފެދޭނެ ސުވާލެއް ކަންނޭނގެ، ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ބައްލަވަމުން ދާނެ. މި ޝަރުތަކީ ކޮބައިތޯ، އެހެންނޫންތޯ؟ ކިހާ ވަރަށް ބޮޑެތި ޝަރުތަކެއް ހުންނަ ކަމެއްތޯ ކިހިނެއް؟ ނޫން، އާންމު ގޮތެއްގަ ހަމަ އަޅުމެންނާ ގާތްގަނޑަކަށް މި ސިވިލް ސަރވިސްގެ ހަމަ މި މިސާލަކަށް އަޅުމެން މިހާރު މި ނަގަނީ މި ސަޕޯޓް ސަރވިސް ކެޓަގަރީ، މި ޑްރައިވަރުން، މެއިންޓެނެންސް އޮފިސަރުން، މަސައްކަތު މީހުން. ދެން މި އަންނަނީ އަނެއް ޖެނެރަލް ސަރވިސް ކެޓަގަރީގެ އޮފިސަރުން، ސީނިއާ އޮފިސަރުން. މި ހަމަ އެގޮތަށް ބަލާއިރު މިސާލަކަށް މި ސަޕޯޓް ކެޓަގަރީގަ މި ހަމަ 18 އަހަރާ 60 އަހަރާ ދޭތެރޭގަ ދެން އެ އިއުލާންތަކުގަ ކަނޑައެޅިފައި ހަމަ ތައުލީމީ ނޫނީ އަނެއް ތަޖުރިބާގެ ޝަރުތުތައް ފުރިހަމަވާ ހަމަ ހުރިހާ ފަރާތްތަކަށް ކުރިމަތިލެއްވޭނެ. ދެން މި އަންނަ ކެޓަގަރީތަކުގަ ހަމަ 18 އަހަރާ 55 އަހަރާ ދޭތެރޭގަ ހަމަ އެ ޝަރުތުތައް ފުރިހަމަވާ ހުރިހާ ފަރާތްތަކަށް ކުރިމަތިލެއްވޭނެ. ދެން އަނެއްހެން މި މާ ބޮޑެތި ޝަރުތުތަކެއް ނޫން. ދެން މި އަންނަނީ މި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ މި އަލަށް މި ތައުލީމު ހާސިލްކޮށްފަ މި ސްކޫލްގެ މާހައުލުން ނޫނީ ޔުނިވަރސިޓީގެ މާހައުލުން ނިކުމެ ވަޒީފާގެ މާހައުލަށް ގުޅުމުގެ ކުރިން ހަގީގަތުގަ އިލެކްޝަންސް ކޮމިޝަންގަ މިކަހަލަ ނޭޝަން ވައިޑް ޕްރޮޖެކްޓެއްގަ މަސައްކަތްކޮށް އެ ލިބޭ ތަޖުރިބާއަކީ އެ ފަރާތްތަކުގެ ހަމަ އަނެއް ކުރިމަގަށް ވަރަށް ބޮޑު، ވަރަށް ރަނގަޅު އަސަރު ކުރާ ކަމަކަށް ވެގެން އެބަދޭ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މީގެ ކުރީގެ އިންތިހާބުތަކުގަ މިގޮތަށް ހަމަ މި އިންތިހާބުގެ މަސައްކަތުގަ ބައިވެރިވި މުވައްޒަފުން ހަމަ މިހާރު އަނެއް އިލެކްޝަންސް ކޮމިޝަންގެ އަނެއް ސީނިއާ މެނޭޖްމަންޓްގެ ޓީމްގަ ވެސް އެބަ ތިއްބެވި. އަދި ދައުލަތުގެ އެހެން މުއައްސަސާތަކުގެ ހަމަ ދާއިމީ ރަނގަޅު މަގާމްތަކުގަ ވެސް އެބަ ތިއްބެވި. ހަމަ އަނެއް ފަސޭހައިން އެންޓްރީ ވެވޭ ވަރަށް ރަނގަޅު ހަމަ ފުރުސަތުތަކެއް ހުޅުވާލެވިފަ މިވަނީ. ދެން މިކަމަށް އެދޭ ފަރާތްތަކުން ކިހިނެއްތޯ އަމަލު ކުރަން މި ޖެހެނީ؟ މިހާރު ހަމަ އަނެއް ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް އަޅުމެން އަނެއް މި ވޯކިން އިންޓަވިއުތަކެއް ކުރިއަށް މި ގެންދަނީ. ދެން ވޯކިން އިންޓަވިއުތަކުގެ އަނެއް އިންތިޒާމްތައް ހަމަޖެހިފައިވާ ގޮތަށް ބަލާއިރު، މި އެތަނަށް ތައުލީމީ ސެޓްފިކެޓްތަކާ، އައިޑީ ކާޑް އަދި މި ސީވީ ހިފައިގެން ވަޑައިގަތުމުން އަޅުމެން މައުލޫމާތު ދޭނެ ހުރި ވަޒީފާގެ ފުރުސަތުތަކަކީ މީކަމާ. ދެން އެ ބޭފުޅެއްގެ އަނެއް ސްކިލްއާ އެ ތައުލީމާ ތަޖުރިބާއަށް ބަލާފަ އަޅުމެން ހަމަ އަނެއް ރެކޮމެންޑޭޝަންސް ވެސް ދޭނެ. މިސާލަކަށް މިވެނި މަގާމަކަށް ރަނގަޅުވާނެ ނޫނީ އެވެނި މަގާމަކަށް އަނެއް އެ ބޭފުޅެއްގެ ހުރި ސްކިލްސް އަނެއް ފުރިހަމަ ގޮތެއްގަ ބޭނުން ކުރެވޭނެ. ދެން ހަމަ ޝަރުތު ހަމަވާ ކޮންމެ މަގާމަކަށް ކުރިމަތިލެވުމުގެ ފުރުސަތު މިދެންނެވި ހަމަ މި އުމުރު ފުރާގެ ހަމަ އެ ފަރާތްތަކަށް އޮންނާނެ. ދެން ދެންމެ ތި ފާހަގަކުރެއްވި މަގާމުތަކެއް އެހެންނުތޯ؟ އަދި ތަފްސީލް ކޮށްލަދެވިދާނެތޯ؟ މިހާރު އަނެއް ވަޒީފާގެ ދާއިރާ، މި ފުރުސަތުތައް ހުރި ދާއިރާތައް މި އެބަހުރި ފުދޭވަރަކަށް ހަމަ ތަފާތު ގިނަ ދާއިރާތައް. މިސާލަކަށް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ފައިނޭންސް، މި އެޑްމިނިސްޓްރޭޝަން، ޕަބްލިކް ރިލޭޝަންސް، ފޮޓޯގްރަފީ، ލީގަލް، މި ކޮންޓެންޓް ކްރިއޭޝަން، އެކަހަލަ ހަމަ މި ތަފާތު ގިނަ ދާއިރާތަކުން އެބަހުރި ހަމަ ފުރުސަތުތައް. ދެން މި އާއްމުންނަށް މި އިންޓަވިއުއާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދޭ ގޮތްތަކަކީ ކޮބާތޯ؟ މިހާރު އަޅުމެން އަނެއް އެންމެ ބޮޑަށް މި ކުރިއަށް ގެންދަނީ މި ސޯޝަލް މީޑިއާ ހަރަކާތްތައް. ދެން އޭގެ އިތުރުން ހަމަ އޮންލައިން ނޫސްތަކުގައި ދެން ހަމަ މިގޮތަށް ޓީވީ ޗެނަލްތައް މެދުވެރިކޮށް ހަމަ މި މައުލޫމާތު އާއްމުންނާ ހަމައަށް ފޯރުކޮށްދެމުން މިދަނީ. ދެން މި ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތުގަ ހަމަ އުފެދިދާނެ ސުވާލެއް ކަންނޭނގެ މި ތިބޭފުޅުން މިހާރު 200 މި ނަގަނީ ވަޒީފާއަށް. އެހެންނޫންތޯ؟ ނަގާއިރުގަ މި ހަމަ ވަޒީފާއަކަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބޭ މީހުން ތިބޭނެތާ ވަރަށް ގިނަ. އެހެންނޫންތޯ؟ އެހެން އެބޭފުޅުންގެ މިސާލަކަށް އިންޓަވިއު ކުރުމަށްފަހު އެ ޕްރޮސީޖާ ނިމިގެން އަދި އަންނަ އަހަރުތާ އިންތިހާބު މި އޮންނަނީ. އެހެންނޫންތޯ؟ ކޮން ކިހާ ހިސާބަކުންތޯ އެބޭފުޅުންނަށް ވަޒީފާ ލިބިގެން މިދަނީ؟ އަނެއް އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލެވޭ ގޮތަށް މި އިންތިހާބުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު ވެސް ފެށިއްޖެ. ހަމަ މިހާރު ފެށިގެން މިހާރު އަސްލު ހަގީގަތުގަ އަނެއް މި ބޮޑަށް ޕްލޭނިންގެ މަސައްކަތްތައް މިދަނީ. ދެން އޭގެ އިތުރުން އަނެއް ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބުގަ މި ލާމަރުކަޒީ ގާނޫނުގަ ބުނާ ގޮތަށް މި ދާއިރާތައް ވަކި ކުރުމަށްޓަކާ ރަށްރަށުން އަތޮޅުތަކުން އާބާދީ ނެގުމުގެ މަސައްކަތް މިހާރު ވެސް ކުރިއަށް އެބަދޭ. ދެން އޭގެ އިތުރުން އަނެއް އިންތިހާބަށް ބޭނުންވާ ގާނޫނު ގަވާއިދުތައް އިސްލާހު ކުރުމާ މި މަސައްކަތްތައް ވެސް ހަމަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. އެމަ އަނެއް ގާތްގަނޑަކަށް ހަމަ އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތުގެ ތެރޭގަ މިހާރު ވެސް މިއުޅެނީ އިންތިހާބާ ގުޅޭ. އެމަ މި ވޯކިން އިންޓަވިއުއަށް އަންނަ ފަރާތްތަކަށް ވެސް އަޅުމެންގެ އަމާޒަކީ އިރާދަ ކުރެއްވިޔާ ހަމަ ގާތްގަނޑަކަށް 2 ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ ހަމަ އަނެއް ފަރާތްތަކަށް ޖަވާބެއް ލިބޭނެ ވަޒީފާއިން ހޮވޭކަން ނޫނީ ނުހޮވޭކަން ވެސް. ދެން ހަމަ އަނެއް ކުރިން މި 260 މުވައްޒަފުން ފާހަގަކޮށްލި ނަމަވެސް މި ހަމަ އެކި ބެޗްތަކަށް އަންނާނެ. އަޅުމެންގެ މިހާރު އެކުލަވާލެވިފައި މި އަނެއް މަސައްކަތުގެ ތާވަލާ އެއްގޮތަށް އެ ތަރުތީބުން އެ މަސައްކަތަށް ބޭނުންވާ މުވައްޒަފުން އެ ބޭނުންވާ ދުވަސްވަރަކަށް ނަގަމުން ދާނެ. އެ މިހާރު އެއްގޮތުން ވެއްޖިއްޔާ ހަމަ ސެޕްޓެމްބާގަ ވެސް އަންނާނެ ބެޗެއް. އޮކްޓޯބާ، ނޮވެމްބާ ހަމަ ދެން ހަމަ ކޮންމެ މަހެއްގަ ގޮތަކަށް އަންނަމުން ދާނެ. ދެން މިހާރު މިވަގުތަށް އަނެއް އަޅުމެންގެ ވޯކިން އިންޓަވިއު މި ދެ ދުވަހުގަ އެއްކަމަށް ވީ ނަމަވެސް، އަޅުމެން ބޭނުންވާ އަދަދަށް މުވައްޒަފުން ނުލިބޭ ކަމަށް ވެއްޖިއްޔާ ހަމަ ކޮންމެ 15 ދުވަހަކުން އަޅުމެންގެ އަނެއް މި ވޯކިން އިންޓަވިއުގަ ބައިވެރި ނުވެވޭ ފަރާތްތަކަށް ވެސް މިހާރު ހަމަ jobs@elections.gov.mv އަށް ހަމަ އެޕްލިކޭޝަންސް މެއިލް ކޮށްލެވޭނެ. ހަމަ ކޮންމެ 15 ދުވަހަކުން އަޅުމެން ހަމަ ޝަރުތު ފުރިހަމަ ފަރާތްތަކާ އިންޓަވިއު ކުރަމުން ވަޒީފާއަށް ނަގަމުން އެކަހަލަ ގޮތަކަށް ކުރޭ. ދެން މި އަނެއްހެން މާ އާއްމު ކަމެއް ނޫން. އެހެން ނަމަވެސް މި ވަރަށް ސްކިލް ހުންނަ ކުދިން އަދި ހަމަ އެއާއެކީގަ ވަރަށް މޮޅު ކުދިން އުޅޭ. އެހެންތޯ؟ 18 އަހަރު އަދި ނުވިއެއް ކަމަކު މިސާލަކަށް ހަމަ މި އަންނަ އަހަރު ކޮންމެސް ހިސާބަކަށް 18 އަހަރު ވެދާނެ. އެހެންނޫންތޯ؟ ކިޔަވާ ނިންމާފަ މިހެން ތިބޭ ކުދިން ވެސް ތިބޭ ނޫނިއްޔާ ކޮންމެ ސަބަބަކާ ހުރެ ކިޔެވުން ކުރިއަށް ނުގެންދެވޭ ކުދިން. ކިހިނެއްތޯ އެފަދަ އެއްވެސް ފުރުސަތެއް އޮވެދާނެ؟ މިހާރު އަނެއް ވަޒީފާއާ ބެހޭ ގާނޫނުން އަނެއްހެން ލިބިދޭ ފުރުސަތެއް ކަންނޭނގެ. ދެން އެކަމަކު އިންތިހާބުގެ މަސައްކަތުގަ އިލެކްޝަންސްގަ ހަގީގަތުގަ ވާގޮތަކީ، މިސާލަކަށް އަޅުމެން އަނެއް އިންތިހާބާ ބެހޭ އާއްމު ގާނޫނަށް ބަލާލި ކަމަށް ވެއްޖިއްޔާމު ވެސް މި އިންތިހާބާ ގުޅިގެން މި އަންނަ ކަންތައްތަކަކީ މި ވަރަށް ބޮޑަށް މި ގާނޫނީ ކަންތައްތަކެއް. އެހެންމަ މިސާލަކަށް އެގޮތަށް 18 އަހަރު ނުފުރޭ ކުޑަކުއްޖަކު މަސައްކަތުގެ މާހައުލުގަ މި އެގޮތަށް ހޭދަ ކުރާއިރުގަ މި ގާނޫނީ ގޮތުން ދިމާވާ ކަމެއްގަ މި އެފަރާތެއް ޒިންމާ ކުރުވަން ވީމަ ހަގީގަތުގަ ވަރަށް ދަތި ކަމަކަށް ވާނެ. ދެން އަޅުގަނޑަށް ހީވަނީ އިލެކްޝަންސް ކޮމިޝަނުން ވެސް އަދި މިސާލަކަށް މި 18 އަހަރު ނުފުރޭ ކުއްޖެއް ވެއްޖާ މި އަންނަނީ މި ޕޭރެންޓެއްގެ ކޮންސެންޓާ އެކީގަ. އެހެންމަ އެ ޖަވާބުދާރީ ކުރުވަން ޖެހޭ ހާލަތުގަ މި ވަރަށް ދަތި އުނދަގޫ މަރުހަލާތަކަކަށް ދާން ޖެހޭނެ. އެހެންމަ މިވަގުތު އެއްގޮތުން ވެއްޖިއްޔާ ހަމަ މި ދެންނެވި ގޮތަށް މި ސަޕޯޓް ސަރވިސް ކެޓަގަރީ ވެއްޖިއްޔާ 18 އަހަރާ 60 އަހަރާ، އެއަށްވުރެ މަތީ 18 އަހަރާ 55 އަހަރާ. 18 އަހަރު ވާ ކޮންމެ ބޭފުޅަކަށް ހަމަ ކުރިމަތިލުމުގެ ފުރުސަތު އެބައޮތޭ އެހެންތޯ؟ އާދެ. ހަމަ ތިބޭފުޅުންނާ ގުޅިގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ދެން ހަމަ ވަރަށް ރަނގަޅު ތަޖުރިބާތަކެއް ލިބިގެން ދާނެ ކަމަށް އެހެންތޯ؟ އާދެ. ދެން މި އިތުރު މި ޓްރޭނިންތަކާ އެއްޗިތައް އޮންނާނެތޯ އެ ހޮވޭ ފަރާތަކިން؟ އާދެ، ހަމަ އަނެއް މިހާރު މި އަޅުމެންގެ މި ހަމަ ވަޒީފާއަށް ގުޅޭ ހިސާބުން ދެން ހާއްސަ ގޮތެއްގަ ހަމަ ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް މި ގާނޫނީ ވަރަށް ގިނަ ކަންތައްތަކެއް ހިމެނޭތީވެ ހަމަ މި ގާނޫނުތަކަށް މި އަހުލުވެރި ކުރުވުމަށްޓަކާ ހަމަ ތަފާތު އެކި އަނެއް މައުލޫމާތު ސެޝަންސްތައް ގެންދެވޭނެ. ދެން އޭގެ އިތުރުން ހަމަ އެކި ކަހަލަ މި ޕްރެކްޓިކަލް މަސައްކަތްތައް ކުރާ ފަރާތްތަކަށް ދެން ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް މި ފާއިތުވެދިޔަ މިސާލަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބާ ރިޔާސީ އިންތިހާބަށް ބަލާލި ކަމުގަ ވިޔަސް އޭ ލެވެލް ނިންމާފަ މި އަލަށް ހަމަ ފްރެޝްކޮށް އައި ކުދިން ވެސް ހަމަ ފުދޭ ވަރަކަށް ގިނަ. އެހެންމަ އެ ފަރާތްތަކަށް މި މަސައްކަތުގެ މާހައުލަށް ބޭނުންވާ އެހެނިހެން ސްކިލްސްތައް ދަސްކޮށްދިނުން ވެސް ހަމަ އަޅުމެން ކުރިއަށް ގެންދާނަން. ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަ؟ ދެން ހަމަ އަނެއް މި ކުރިން މި ފާހަގަކޮށްލި ގޮތަށް މި މިހާރު ވަޒީފާއެއް ބޭނުންވެފަ ތިއްބެވި ފަރާތްތައް ވެސް އަދި އަނެއް ސްކޫލް ނިންމާފަ ނޫނީ ކޮލެޖް ނިންމާފަ ވަޒީފާއަކަށް ހަމަ ސާޗް ކުރާ ކުދިން ވެސް ހަމަ ޓްރައި ކޮށްލަން ވަރަށް ރަނގަޅު ފުރުސަތެއް. މިހެން ހަމަ އަޅުމެން މި ބާއްވާ ވޯކިން އިންޓަވިއު މާލޭގަ މާދަމާ ހަމަ ހަވީރު 4 ގަޑި 30 މިނެޓުން މި 10 ގަޑި 30 މިނެޓަށް ކަލާފާން ސްކޫލްގަ ކުރިއަށް ދާނެ. ދެން ހަމަ އަނެއް ކާމިލީ ދީދީ ޕްރައިމަރީ ސްކޫލްގަ ހޮނިހިރު ދުވަހުގެ ހަވީރު 4 ގަޑި 30 މިނެޓުން ރޭގަނޑު 10 ގަޑި 30 މިނެޓަށް ކުރިއަށް ދާނެ. އެހެންމަ ހަމަ ތައުލީމީ ސެޓްފިކެޓްތަކާ އައިޑީ ކާޑް އަދި މި ސީވީއާއެކީ ވަޑައިގެން ހަމަ އިންޓަވިއުގަ ބައިވެރިވެ ހަމަ މި ޓްރައި ކޮށްލަން ހަމަ ކެރިއާއަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް މި. އާދެ، މި ވަރަށް ބޮޑަށް އުފާވެއްޖެ އިނގޭތޯ އަޅުމެންނާ ބައިވެރިވެ ތި ހިއްސާކޮށްލި މައުލޫމާތަކާ. އާދެ، ހުރިހާ މި ހަމަ ބޭފުޅުންނަށް ވެސް ވަރަށް ރަނގަޅު ރަނުގެ ފުރުސަތެއް އެ ފާހަގަކޮށް ވަޒީފާއެއް ބޭނުންވެފަ ތިބި ފަރާތްތައް އަދި ވަޒީފާއަކަށް ދާން އެދޭ ފަރާތްތަކަށް ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ގޮތަކަށް ފާހަގަކުރަނީ މާދަމާ 4ކުން އެހެންތޯ 10ކަށް އަދި ހަމައެއާއެކީގަ ހޮނިހިރު ދުވަހު ކިތަކެކުންތޯ؟ ހަވީރު 4ކުން ހަމަ 4ކުން 10ކަށް ތިބޭފުޅުންނަށް ފުރުސަތު އެބައޮތް. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގަންނަންވީ. 260 ވަޒީފާ އިނގޭތޯ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވަޒީފާއެއް ލިބުމުގެ ފުރުސަތު ހަމަ މީގެ ތެރެއިން އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.